Odisha ye oka atu do sahar parsur balia dikta ha acha acha ado abhi no khabar chika bin bada chahiye aling din dai tikin bordhana re mena sina acha acha mungkin nia manang ye kunami dosar lokin phone an ha je onde onka nonka lingulin chalale na no ar ha na Nak tu YouTube tu ada aka, ar ona address ku tina mak lingan, nongka nongka search bin men. Tapi re search ke aling, ina hilok kon tamane din genha nua tu ling nyel lagu ke. Tapi re nua tehin tu nua ling seterina. Ado aling ling mena yo abin ling seterina ar nak tu nyel lagu ke. Je taram kono sebin taram nyol le cipang nua tu nyel kat. Nua tu do. Ona aling ho kati baling bujhab thik dariya acha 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 thik ayo ten ona lagi bin he jakarna ona lagi bin he jakarna ona lagi ki pun hoa pe kanta ban hoy ar kacha talarin jor nyoga baba ko ayo ten ina kuli ma bape kuli kanta bona kuli ma bape kuli kanta bona nore kete pe thirko kana jokhon hande phone te pin kuli ruwa kwa phone te adi rin tribe dar gape se nukuma ko leye do bale beso kana chikate bako beso kana jokhon phone te lin kuli ruwa kwa kami ge pe galata ka kami ge pe galate ado baba lin mene tabona disom padam pir ka pise hetaw ya Jangan ke leher pikirnya panca hor, isu umpan pikir pusing ya tau ya? Cecer di mana ya? Cepongka buru ya cecer mersi ke koyak kerja? Kalau cecer lekar ya bapak cecer lagi tambah bapak yang jemu di kantor puna. Ina cerapan gak parmara karena bapak, ayma ayma gar kore jalan pesе, cie una gar kore jalan pesе juga kore nongka ke bicara ke bapak. Una cerapan leher pikirnya, apa tiap apa panca bapak ina aling main kia, ten jadi aling giling goin aling kancah bapak cepok cepok goin aling kancah karbon jalan. Atau apa pun mina apa itu bancang lagi dia hawa kat kena garde apa itu ponde tak hor kena ponde jahan lekai lori am ti ama orang dinyal me kita hor tu bang apa tu pun mina ama orang jahan tu bayi nyala orang ti mina kai kita hor tu bang nyala amin nyala orang ti apa nyal lagi dia hawa kat dia ar cie leka pun nyala orang kuli pesе cie leka le nyala baba jalan komiti jalan lagi apa angge ya hande tu new year ke hande orang naik orang tu hande kudo atau sih orang sukri orang tu bayi Unah apa pun beraya kat apa pun na, hej katen awak disuruh pernah bil jawab. Ika jail lagi bapa anak kau, ya? Ini main main kat ten ayuh era, kaya ayuh era ten era dukling bujau tu. Dukling bujau ke luna dukling bujau ke ten nu ayuh nongka era kaya, mana dukling bujau ke apa pun dukling aja bangga. Lepas nongka duka duka tu kau je kena. Jangan je hasa kering katen operation hong hiu kan tay. Jangan je kidney hong filler kan tay. Jangan je luna gar ya hej katen ko besa kena. Jangan je hasa bayar kering kena nongka kuna. Unku kor nongka gar kering kita. Then, abah main pe bapa lagi kat teror. Ini main kat cikat bapa tu jodoh. Jadi untuk bapa tu pun segera dia. Jadi bapa tu pun itu bapa tu main dia. Tehen je apa tehen nyawa kalau pehe jakana cikat tu nona semua hehe. Then cikat tehe nona talat ling maina orang teh. Abah tu enak sering rasgat teh orang teh nona disuruh pernah diri kalau mereka. Abah tu enak sering rasgat teh sim sukri leparaj. Orang teh abah tu teh orang teh sorkar dorai. Abah tu hiu kena santar tu enak pena nasi ni puisan nyawa kau mereka. अब तो इन्हें सरेंग रस कर के तब उधर चुरू, उनके तब वो ना गुटरे ओकर को इन्हें क्या, ओका गुटरे को सागे क्या, उनको इन्हें जाको सरेंग को चला अब नहीं था वो, ना तो बैंक ना बाबा, अब तो जेल लेकर ओका लगी बुहाई जना, इन मेरा उनका दुख होगा तो भेज के ना अलग को ले उत्तर का अब ना, आप या दुख अंजम का तो अलग को ले रा का तो जहाँ जहाँ पे मैंने उन्हों डेंजर डेंजर केस हुई करना जहाँ अप्रेशन जीनिस डायलिस जीनिस मायंग जब आपना नुआ कर रहे नौका हुए देखना मायंग तेरे व्यू कन था महीने महीने अंजे तो कन था हफ्ता के हफ्ता हम यहाँ अंजलि करते हैं, उनको कुनाव कर रहे हैं कहते हैं तीर्थार में ना होता पना, माने साल रे में धब वापस इधर आता पना, वो कोई दो को मैंने या तेंग नुआ कर नहीं ले पिया, है कहते को मैंने कहा बाबा अलग तो बाले इधर है ना कुनो नहीं रे, जहाँ ना को बकंदान करते, अलग तो चेन ना दिसम पर मिल गया तो चेन अपे उकल अब अली नहीं मेरा बाबा यो कते ते अलग है जिद वाले यहाँ पे हमसे अब उन्हें तो बुझो कते चला तमाम पीने का लास्ट उधर इधर पे अब मेरे मायो माँ से नहीं दिन अब अली नहीं मेरा यो ताराम हर में बबीन बुझो दारे माँ बोलें बुझो दारे माँ ते लाती पे बंगा बुरुल बाला ले यो बंगा बुरु को � अच्छा अच्छा अतो बाबा पाये को तब उन्होंने आये हुए जहाँ रोड़े तब उन्होंने नुआ कौन ध्यान जीते जो उन्होंने बुंगा बुरु कथे बाबून बेसो कना और दिशों पर ना बिरुमा ना मुरु घर कना तो उन्हें बोल मिना ये चंदो टेन बस्सा बिरुमा अतो नेचे बाबा नुआ अंकिते हाँ अलिंग नुआ भीतर भी मिटली नेल किया हाँ
নিজে থেকে না শুনুম সিন্দুর মাগো ইমাই হ্যাঁ হ্যাঁ নিজে থেকে নিজে উনি যদি নেল কি আই যাহা লেখা রেগে উনি তো দুসি মাই নিয়া তারপরে সি মেরন এ মান তে মান ও যদি সি মেরন তে বেবেশ কানা হ্যাঁ বেবেশ কান খান তো মিটে রুগি চি লেখা রে বাই বেশ কানা বাস আচ্ছা রাম উনি যে মে রাম তে হুম বাই বেশ কানা আরে না পায় কথা বি মিনতে বাবা কো আতো লিং নয়া ইউটিউব রে লিং নেল কি আছে নন্ডে তামনে সি মেরন রে চেন প্রশ্ন বাই রাখাব কানা আতো লিং নি মেনায়ো জজমিন মাই জজম কানা উনি মায়াঙ্গি জমাই হয় যদি মায়াঙ্গি বিনি মাই খাইছি কাই বঞ্চা বি নাইও ওনামা কথা গে ওনামা অলিং গিলিং এমাই কানা আদো অলিং ওনা গিলিং মেনায়ো এস নোয়াই মেনে না দিস ওনা গে তো অলিং মানে মনে পান্তে পান্তে তে মুটে বলিং পান্তে জানা যা হোক মুকিন বাবা তে কিন কিন লই কি আদো নে মিট চান্দ হুই এ হয় মেনখান গত কুনামি খন নোয়া কুনামি দহি হয় তো ইনা ভিতরে রে হুম যদি অলিং হুনা ওনা হর ধার তলিং তাড়াম কিয়া কিছি দুলিং ভালো করা আদো অলি নি মিনা বলিং বুঝাউতা আবি না রপড় হিসাব তলি রপড়া লা আর অলি না পাই কথা বিন ধর কি আর আর সিরকেল ইভেন লাগি নি ধর কি আবি অডি না পাই যত কাহে কো বুঝাউ দিতে যে আদিন বিন মেন কেও সিম সুকরি বিডি মেরম কো বঙ্গা কাতে বাবন বেসো কোনা গা চিকাতে এম কাতে বাবন বেসো কোনা আদো অলি নি মিনা এ বঙ্গা দিও ইচির কো জমা বিন বাড়াইতে বঙ্গা তো মেন খান তো আবু যাহা বুঝু মা বঙ্গা ওনা গিতে বাস বাস অডি না পাই কথা অডি না পাই সে যে বাবা পায়ো পাঁজম পেপে নুই আইও তিন প্রথম হে কাতে নংকাই রোড গান কিয়া অডি অলি সারাও গিনায়ো আর অলি নি মেন কেও ঠিক আরে ঠকো কথা বি মেনে কা আর আবু খিরার মরমি তো আক আপারে বন চালাও কানা আবু বঙ্গা তো নংকা বনে মাকো কানা লুগড়ি হবো রে মাক কানা লুগড়ি তে বন বেসো কানা চে কা লুগড়ি পালে বঙ্গা কজম কা লুগড়ি হবো রে মাক কানা ওকা আপারে তো কা সাথারি বনে মাক কানা ওনা থেরি হকো জম কে বঙ্গা বুঝে আর ওকা তো সোনা বনে মাক কানা ইনকার সোনা হকো জম কে আদো জেট কো জমা মেন্তে মে বই বুঝে দড়া কানা লুগড়ি হো থেরি হো বটি হো গিলাস হো ওকা তো তিরিয়া বানাম হো ডি মুস্কিলিং বুঝাও কি আবু সান্তার বঙ্গা বুরু মানে অনকা কো জম দাঁড়ায় কান তাবনা আতো নুই আয়ো যাখান যাহা লেকাই রড় কানা আলি নুই তে আডি জিন হাহালিং বুঝাই যে তেহেন হে কাতে ইও অবি নংকা বিন রড়ে দিসো আপা বিন উহের যাহা কানা ওরা বিন দরকার আতো আলি নি মেনে ইও যাহাই মায়াং এ জমা উনি তো জজম গিয়া আবো দলিং মেনে জাহের বঙ্গা তো বাই মানাই এন নুয়া দিসো আপা বিন গা খেরোয়ার কো যাহা তাহন রাইরিত বঙ্গা বুরু মেনা ওকো হে বাই মানাই কো আলিং মালিং মেনে ইয়া আলিং তো বলিং মেনে ইয়া যে নুয়া দিসো আপা বিন গা মেনে ইয়া জাহের বঙ্গা রে বন সুরুমা সোমবার গুরুবার রে বঙ্গা ইন হলো অবন জম গিয়া আম্বা বসে কুনামি রে বঙ্গা ইন হলো জমা দে ভগিন হাতম কুমন কো হিজুয়া সোমবার মঙ্গলবার যাহা দিন রে বন গজ আকা আর কত বন পেড়া কোয়া আবো তো না মেনি আ আবো তো যে আইমা দবা বন রে উনকু তো আবরিন বঙ্গা কানা কো উনকু বন সেবা গান লে কো খান ওনা তো না দিশম প্রাণ বিরগড়ে মেনা কাতালার লিং মিনা মনমি জানাম দো বঙ্গা জানাম মনমি সেবা গে বঙ্গা সেবা তেন নয়া দিশ আপনা উহের হন আকান গিয়া যে মানমি কপে সেবা গান লেকো খান বঙ্গা তপে সেবা গান কোয়া আবো তো নিতো অতু সাই টোলা রে বাবু বেটা তো চাবা হাকান তাবনা চেলে না চেলে ইয়া চেলে বে তব নয়া তো বাঙ্গে দিশ আপনা বীরগড়ে মিনে না তো জহার নয়া তো আলোক তাবন না তেন খনা তো বাবু বেটা রে চালা তাবন কে আম যদি ইনিম বেটা হাইনা ইনি আয়োমা আর আইন তো আম বাম বেটা হাইনি রহয় ইনি আয়োম গিয়া ইন মেনে নই কে মিতে নাই তো দাদা এ কানি তো বেটা নুই কে ভিতরে আয়া এনহ ইন দো বাবু আলিং আ নোয়া মেনা আদো আবো ইন মেনে আর জাহাই বাং বুঝাওতে যদি আবিন বে মেতা বিনাই এটা বে মেতা আলিং দলিং না কিসর কো বিন বে করে তুমি টাকা খুশো পেরেজ কো মা চে বাকা পাকা বিল্ডিং কা বিন আবিন তো মিটি বাজার নি মারাং কিসর কানা বিন লেকিন হর সেবা ববিন গানা হর কো মন ইজ্জত ব্যবহার ববিন বাড়ায়া কিসর তো চেদ হবাং কানা ওনা তলিং মিনা হাট পাতার কিরিং আকরিং তে ইজ্জত বাই নামা ইজ্জত তো খুদ বিনা হইও আদো ওনা লাগি বিনা রেনা চেষ্টা রিকাই তাবন মা আর হর কবির সেবা গান লেকো খান উনকু হর কে ইজ্জত করমা বিনা আর উনকু তেবিন হারা আবি মিতি আর অবিনা রড় তে আডি গান লিং রড় কিয়া আর উনো চেহারা বিন রড় গান কি আইও আর ওকা লেকা তিনি সারা বিনা আদল লিং মিনা নাস দিসো পরান দিগা সে খনা লাসা হে বড় জোহার লিং মিনা আর মাসে লাহা তে লাং গপার মারা আরো আদো বাবা অনুকা মানে উনো 17 মসিহা খন হ্যাঁ বাবু বেটা তালে হুয়া কানে হ্যাঁ আদো ডাক্তার খানা কলিং ইদিয়া অনামা কমিনা নোয়া তো বাই বিসো হ্যাঁ মই মানুকা তা মানে কটিক ইয়ে লেখা আউরি লেখা তারা আচ্ছা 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 আদো ওনালিন পরক বাড়ায় আছে আম্বাবাসীর হম বানা কোনামি রে হম আদো হয় তো চেক কো বঙ্গা বুরু কোকে বলিং গে না কারখান দো ওনা তো বলিং বাড়ায় ধাড়িয়া তাহলে যত আগে তো বঙ্গা বুরু হইও গিয়া হ্যাঁ টান্ডি বঙ্গা হইও হ্যাঁ হইও গিয়া ওনা বঙ্গা হইও আবা কানা হম আর অনকা বাবা না হনহার বাবা তো নাকি তাহি কানাই আচ্ছা আচ্ছা নিতন্দ পুত্রা কি দরে করা আচ্ছা আচ্ছা হ্যাঁ আদো এনখান দো উনকি না উনি পুত্রা আজ আয়ো তকিন
उनकिन दो सब बड़े किन मेतालिंगा जे अबिन दो घोंगा बोबिन जाने आ अच्छा अच्छा अब घोंगा मा ओना हो हे मना कन के घोंगा म पुरकुत रली में बोलिन बड़ाय के बाबिन बड़ा हां होय आ तो घोंगा तो चेले का जहां लेका अबिन बिन एमाया उनी तो उनका के आशंका बस बस बिन पाय सका माने भावना उनका आ तो उनका मेन मेन के उनका हुकिन मेना जे आपे पे रुआ खान वाले ले बेसोआ अच्छा अच्छा नवा मा नवा माने जुक्ति जुक्त कथा में बांग करना मीन हो रुवत तो आदमी हो तो भाई बेसो भाई बेसो भाई बेसो तो अड़ी गन कथा उनका मेना ओना तो बन मिन आ जे उनकिन नुका किन लेता दिन ते आले तो ले उनका ओना कथा तो बांग हां तो ओकर जो तने ने गल गलती मेना हां तो अभी जाने का भी मेन के अभी ना रण गलिन मेना जे बांग आबो जे बोंगा बड़ाई बोल लई आबो तो ओना ते गोमके को तपने मेना का तपना गोमके मेना का जे बांग बड़ाते बोंगा के बांग बड़ाते हम बोंगा अले लिन मेना बड़ाई तो चिल का फिर बोगा या बड़ाई तो कोई बड़ाई तो बड़ाई तो बड़ाई घोड़े ना चुके ये ना दिसम प्राण दिल करे बड़ाई जहां जहां बोंगा बड़ाई दिसम प्राण दिल करे मैंने कहा जहां बोंगा बड़ाई उनी तो बोंगा भाई बड़ाई जहां बोंगा भाई बड़ाई उनी तो बोंगा बड़ाई चिल का बिन बड़ाई बोंगा तो तेह उनी बोंगा के बिना को या तब उने पे बड़ाई हो उने ना की बड़ाई खाते बड़ाई के ले ना अले दिन में उनको बोंगा के चिता पर रोड़ा पाजे जो भी देसो अपन गोष्ठी ओना मां ओने हो रोड़ के हुई लेना एक बड़ा चीते रोल लिया तो ना बड़ा चीता भाई तो मिले यो उन्हें पर आना मां ये भाई गन लेना उन्हें उन्हें किना पर मिले यो बिन जाने मिले ये अब रुपए मिले यार बड़ा है तो भाई गन अलिंग तो बांग बड़ा रह के बिना लेना अलिंग नहीं है सुकरो कहना ठीक गया अलिंग तो बोलिंग बड़ा है ओका जो ना मी दिन दिन सेटर होआ इना हिलो तो हुए तो बड़ा चीज तो रह के मिना आज मन राम मुर्गन जदि बाय कमी बाय एम ले आ ओझा मती बाको बेस दाड़िया दिया समय हिजुआ आ तो ओना के अलिंग भवी आ नितम दो पाले ओना ठाव रे लिंग सेटरा कना आर ओना समय सेटरा कना हाय माने ठीक है यो अलिंग वाली मिना जे अबिन जाल बिन रोड के अबिन पे कथा भी रोक्या आ दिसम पर दिलगा तो पाले जहां ना दिन मेने आ जे चेदो रे नंग सेटे सरी जे सबै सेटरा कना दिसम पर दिलगा तो पाले चांदो के गुखर बिनाय अब जस्ती बांग में कते जोहार के और अली लिंग में नहीं हो जहां सलाम ना मुचे रे लई हुआ ओना तड़म हो निहती अजम जाने दिखते तो ओना के बोलिंग माने बोलिंग तो ओना लगी हवा करते ओना लगी हवा कर पिया कुकु कुमड़ बोंगा दियो दिसम प्राण दीर्घा तो बनवा अली दुली मीना ओझा उहर कते भी मीना बांगे अब तो फुसुर फुसुर ना फुसुर फुसुर तो बांगा उनका तो YouTube तो बाय डलावा हुना YouTube रे तो बाय डलावा हुना उना तो आले तो हुना उनका बोंगा तो जहां फुसुर फुसुर करबरा कुमड़ कुमड़ बोंगा लिंग मिटाय लिंग चेत एम बड़ाते उन बड़ाते हम फुसुर फुसुर चेत होड़म लेको कना ओकोय हम तो लेयत मेते ओकोय लेयत मेते उनका फुसुर फुसुर हो कना हम तेम चेत अगु का जे नाहेल बिना लेकम चेत कर खातेम फुसुर फुसुर हो कना बांगे बोंगा तो हो को उकु कते आलम रे अब मन नता बन खेरवा को मिना आलम रोड़ा उनको कांजो मा उनी आंजम लेकर पचे बुद्धि लेम खान दो चेत ओना बापू हेर कर तब अब जस्ती बांग मन कते मा जवार के हे चतुर दिन आरो लातलिंग कुली को नावन को तबन जवार के